హాయ్, దిస్ ఇస్ సురేష్. ఈరోజు మనము టైమ్ అండ్ వర్క్లో ప్రాబ్లం చేద్దామండి. ప్రాబ్లం ఏంటంటే రామ్ అండ్ శామ్ టుగెదర్ కెన్ ఫినిష్ ఏ జాబ్ ఇన్ 8 days. రామ్ కెన్ డూ ద సేమ్ జాబ్ ఆన్ హిజ్ ఓన్ ఇన్ 12 days. హౌ లాంగ్ విల్ శామ్ టేక్ టు డూ ద జాబ్ బై హిమ్సెల్ఫ్? ఆప్షన్స్ ఏమో 16 days, 20 days, 24 days, 30 days ఇచ్చాడండి. ఇది రైల్వేస్ 2006లో పడిందండి ఈ క్వశ్చన్. సొల్యూషన్ చూద్దామండి. ఇక్కడ ఏంటంటే రాము శ్యాము ఇద్దరు కలిసి 8 daysలో వర్క్ని ఫినిష్ చేస్తున్నారంట. రామ్ కెన్ డూ ద సేమ్ జాబ్ ఆన్ హిజ్ ఓన్. రామ్ ఒక్కడే 12 daysలో ఫినిష్ చేస్తున్నాడు. అయితే శ్యామ్ ఎన్ని రోజుల్లో వర్క్ని ఫినిష్ చేస్తాడు? ఇప్పుడు మనం ఏంటి రాద్దామంటే రామ్ ఏమో ఎన్ని డేస్లో కంప్లీట్ చేస్తున్నాడు? ఓన్గా 12 daysలో కంప్లీట్ చేస్తున్నాడు కదండి. సో 1 dayలో ఇప్పుడు ఎంత అవుతుందండి? రామ్ ఒక వర్క్ 1/12 వర్క్ జరుగుతున్నట్లు అలా మనం రాసుకోవాలండి. 1 dayలో రామ్ చేసే వర్క్ 1/12. ఎప్పుడో కూడా రెసిప్రోకస్కి వెళ్ళిపోవాలండి. అలాగే శ్యామ్ తెలియదు కాబట్టి శ్యామ్ని X days అనుకుందామండి. సో శ్యామ్ 1 dayలో ఎంత వర్క్ చేస్తాడండి? 1/X వర్క్ చేస్తాడు కదండి. ఇలా రాసుకోవడం రావాలండి టైమ్ అండ్ వర్క్లో. ఇప్పుడు ఇద్దరూ కలిసి రామ్ అండ్ శ్యామ్ ఇద్దరూ కలిసి వర్క్ని ఎన్ని రోజులు చేస్తున్నారండి? 8 daysలో వర్క్ చేసేస్తున్నారు కదండి. అంటే 1 dayలో ఇప్పుడు ఎంత వర్క్ చేస్తారు వాళ్ళిద్దరు? 1 dayలో 1/8 వర్క్ చేస్తారు. ఇలా రియల్గా ఎలా చేసుకుంటే ఎంత అవుతుందండి? మనం చేసుకున్న ప్రకారము అంటే 1/12 ప్లస్ 1/x ఈజ్ ఈక్వల్ టు 1/8 కదండి. ఎందుకని రామ్ ఏమో 12 daysలో వర్క్ చేస్తుంటే 1 dayలో 1/12 వర్క్ చేస్తాడు. శామ్ ఏమో X daysలో వర్క్ చేస్తుంటే 1 dayలో 1/x వర్క్ చేస్తాడు. ఇద్దరు కలిసి వాడు ఇచ్చింది 8 days. సో 1/8 అని రాసాం. మన ప్రకారము 1/12 ప్లస్ 1/x ఈజ్ ఈక్వల్ 1/8 అని రాసాం. ఇప్పుడు సాల్వ్ చేస్తే అయిపోయినట్లండి ప్రాబ్లము. 1/x ఈజ్ ఈక్వల్ 1/8 మైనస్ 1/12 అండి. 1/x ఈజ్ ఈక్వల్ ఎల్సిఎం ఏమో 24 అండి. సో 8 3s 12 2s అండి. సో 1/x ఈజ్ ఈక్వల్ 1/24. సో x ఈజ్ ఈక్వల్ టు 24. అంటే అర్థం ఏంటంటే x అంటే ఎవరండి? మనం మాట్లాడుకున్నాం శ్యామ్ X daysలో చేస్తాడు అనుకున్నాం కదండి. సో దేర్ ఫోర్ శ్యామ్ చేసే అంటే శ్యామ్ ఓన్లీ ఇండివిజువల్గా 24 daysలో వర్క్ని కంప్లీట్ చేస్తాడని అర్థం కదండి. అదండి ఆన్సర్. ఇలా చేసుకోవాలి. ఎప్పుడైనా డేస్ ఇచ్చినా హవర్స్ ఇచ్చినా మనం వాటిని రెసిప్రోకల్ చేసుకుంటూ టుగెదర్ ఉన్నప్పుడు యాడ్ చేసుకుంటే మనకి అకార్డింగ్ టు ప్రాబ్లం మనం చేసుకున్నాము. 1/x ఈజ్ ఈక్వల్ 1/8 మైనస్ 1/12 వచ్చింది. దానికి ఎల్సిఎం కట్టాము. X వాల్యూ 24 వచ్చింది. అంటే శామ్ ఇండివిజువల్గా 24 daysలో వర్క్ని కంప్లీట్ చేస్తున్న అర్థం అండి. ఇదండి ఈ వీడియో. ఇటువంటి వీడియోస్ మనకి టాపిక్ వైజ్ ప్లేలిస్ట్లో ఉన్నాయండి, చూడండి. థ్యాంక్ యూ. దిస్ ఈజ్ సురేష్.